হায়, নিজেও সহ্য করতাম পাররাম না, আর মানষে কিলা সহ্য। তিনটা হায়রে গেছে। হ্যাঁ? ছি, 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 হারছো জাগাখান নষ্ট করিয়া নানি? কিতা করতাম? গ্যাস্ট্রিকে সাতাইয়া রাখে না। হায় রে কপাল রে। আইছলাম যেখান কইবার লাগিয়া। আচ্ছা, কই দেও। আর কইতাম কিলা, কও চাইন। এরে, তুমি একজরা আতর উত্তর মারো না কেনে, হে? আমি নিজে সহ্য করতাম পারি না ই গন্ধ। মানষে সহ্য করবো কিলা? আর এক কাম করো, তুমি আইজ থাকিয়া আগলা ঘুমাইবায়। হ্যাঁ? আগলা ঘুমাইলে অইবো কিলা? হুনো, কিতার লাগি কইছি জানো নি? সকালে উঠিয়া দেখিয়া আমি উয়া ফিটা লাগি যাই ঘরর মাঝে, বুঝছো নি কথা? আচ্ছা, তে অখন কিতা লাগি আমারে ডাকিয়া খাড়া করলায়? এক জরা পান আনিও বাজার থাকি আইবার সময়। আচ্ছা, পান আর কুনতা নি? না, আর কুনতা লাগতো নায়। ওই, কিতা করমু? আখতা ধরি যাওয়ার তো গ্যাস্ট্রিক বাড়া বাড়লো, আমি তো কল্পনাও করলাম না। অউ যে অন্তাকিন বাড়িতে বাড়িতে মোটামুটি চাইরবার মারি দিছি। আচ্ছা, অউ যে ফাদ মারতায়, এক জরা শরম হায়া রাখিও, এমন ফাদ মারা মারো, ঘর দুয়ার নষ্ট করিলাও। আচ্ছা, অউ যে রাস্তাঘাটো বারইয়া যাও, তুমি কিতা অলা জুরে জুরে মারো নি? আরে বাবা রে, মানুষ দি কিতা করতায়, আগায় ধরলে বাঘরও ডর নাই। আর ফাদ তো অউ গ্যাস্ট্রিকে সাতাইলে আমি কিতা আটকাইয়া রাখতাম পারমু নি, কও চাই। আচ্ছা, তুমার যুদি ইতা ঔষধে কাম অয় না, তে তো অইন্য কুনু ঔষধ আনতায়। আর হেদিনকু যে পাতা আনিয়া দিলাম, ই পাতা ইকছিন খাইলায় না কেনে, তে তো কিছু কাম আইলো নি। মাদাইয়ার পাতা। অগুইন খাওয়ায় মনে হয় 2-4 দিন আরো গন্ধ বাড়ি গেছে। পাতার মাঝেও দেখা যায় ফাদর গন্ধ করে। ইয়া। ও হুনো, চাইন মাত, হুনো, গন্ধয় গন্ধ কাটে। ওই, ওই, শব্দ করে না, শব্দ করে না, ফিস করি যায়গি। অইছে যাও, অউ যে পানর কথা কইয়া দিছি, অউ পান অছিন আইবার সময় আনিলিও। আর হুনো, যেলা পারো, মানষর কান্দা থাকি একটু হরি হরি থাকিও। আমি নিজেও সহ্য করতাম পারি না, মানষে সহ্য করবো কিলা? দারুণ গ্যাস্ট্রিক, দারুণ গ্যাস্ট্রিকে দেখরাম আমারে ঘর ছাড়া করাইবো, হে? অউ দেখো, আইজ থাকি আলটিমেটাম, আলেদা বুলে ঘুমাইতাম। কয়দিন বাদে কইবো, "ঘর থাকিন যাওগি বারইয়া, হনো যাওগি আর রওগিয়া, ই বাড়িতো জাগা নাই, ঘরো জাগা নাই।" ও গ্যাস্ট্রিক, তুমি ভালা অইতায় না নি, তুমি ভালা অইতায় না নি, কেনে তুমি আমার লগে অত পুড়ি ফুকইয়া লাগলায়? তুমার সবতাউ ঠিক আছে, তুমার ফ্যামিলি ব্যাকগ্রাউন্ড সবতাউ ঠিক আছে, খালি একটা কারণে আমার কাছে ভালা লাগে না, মন খারাপ আমার। কিতা লাগি তুমার ভালা লাগে না? অউ যে কেউ যুদি আমারে জিকায় আমার হউরর কথা, তে আমি কেমনে মানষরে কইমু? কিতা কইতায়? অউ যে তুমার আব্বায় যে বঙ্গুলা ফুটাইন। ইটা একটা মাত অইলো নি? ইটা লইয়া কেউ মাতবো নি? ইটা তানর একটা সমস্যা, তানর একটা লিভারর একটা সমস্যা, বুঝছো নি কিতা? লিভারর সমস্যা না কিতা সমস্যা, ইখান তো মানষে তো বুঝের না। আস্তা গ্রামর মানষে তো অউ বিষয় লইয়া মাতামাতি করের। তুমি আমারে যে সুন্দর করি বুঝ দিলাইরায়। আমি বুঝ দিরাম না, ইগু অইলো কি আমার আব্বার একটা অসুখ, অসুখটা তো আর একটা বাদ দেওয়া যায় না, বুঝছো নি কিতা? তানর একটু অসুখ অইলো গিয়া, ও ঠিক আছে, বায়ু দূষণ করইন, ইটার লাগি আমরা তো অনেক ঔষধ করাইরাম, ডাক্তার দেখাইছি, বনাজি, এরপরেও কমের না। ইনো আমরার কুনতা করার আছে নি? ইখানো তুমার তো কিচ্ছু করার নাই তো বুঝছি। তাইলে তো গ্রামর মানষরে অ্যানাউন্স করি কইতায় যে আমার আব্বার সমস্যা, আমার আব্বা অসুস্থ মানুষ। ইখান তো আর মানষে বুঝের না। মানষে তো কততাউ মাতামাতি করের। মানষর মুখো কিতা তুমি ধরিয়া রাখতে পারবায় নি? আচ্ছা, তুমারে একটা জিনিস জিকাই, আইজ যে কুনু কারণে যুদি আমার কুনু শারীরিক সমস্যা অয়, তাইলে তো দেখরাম তুমি আর রাজিউ অইতায় নায়। তুমি কইবায় তুমার শারীরিক সমস্যা, তুমার লগে আর আমার চলা সম্ভব নায়। তুমি তো দেখরাম খুব জিতনাও ফাড়া দিবার চেষ্টা কররায়। আমি নায়, তুমি অইলে ইলা করলায় অনে। কে মানিয়া নিবো? হ্যাঁ, ই বিষয়গুলা কে মানিয়া নিবো? আচ্ছা, তুমি চিন্তা করো, আজকে যুদি আমার চউখ না থাকে, আমি যুদি কানা থাকি, তে তুমি কিতা আমারে বিয়া করবায় নি? করতায় না তো। ইলা বেমার আজার অইলে কে কারে ইয়ো করবো? অইছে, অইছে। যুক্তি তর্ক করলে তো তুমার লগে আমি পারতাম নায়। তুমার যুক্তির গেছে আমি হার মানমু। এরলাগি আমি কইরাম কিতা জানো নি, অত যুক্তি তর্কর দরকার নাই। সম্পর্ক তো আমার লগে তুমার। আমার আব্বার সমস্যা কিতা, ইটা তুমার দেখার বিষয় নায়। তুমি তো, তুমি যে জিনিসটা চিন্তা কররায়, ইটা মানষে মাততো নায়। তুমি তুমার ঘরো কিন্তু বুঝবায়। আমরা সংসার কররাম না, আমার আব্বা, আমার আম্মা সব মিলাইয়া। তুমার ইতা লইয়া অত চিন্তা করিও না। আচ্ছা, ঠিক আছে, আমি ইতা বিষয়ে আর চিন্তা করতাম না। তুমি যেহেতু কইরায়, তে আর চিন্তা করতাম না, কারণ আমি তো তুমারে হারাইতে পারতাম না। তাইলে ঠিক আছে, এখন থাকি ই চিন্তা বাদ। আর আমি না নি, বাড়িত গিয়া আজকে আব্বার লগে মাতিলিমু, আম্মার লগে মাতিলিমু, মাতিয়া তুমাতান বাড়িত একটা ফাটানির ব্যবস্থা করমু, কারণ তুমাতান বাড়িত ফাটাইলিলে না নি, অদ্যর মাঝে না নি, আমরার শুভ কামটা সারিলিতাম। হাছা কইরায় নি তুমি? অয়। আল্লাহ, তাড়াতাড়ি করি মানুষ পাঠাও, পাঠাইয়া খবর দেও। লাগে তুমার ঈদর খুশি লাখান খুশি করে। খুশি অইমু নায় তে, কও চাই, কত ভালা একটা প্রস্তাব দিছো তুমি। আচ্ছা, হুনো, আমি যে সময় তুমাতান বাড়িত যাইমু, আমার আব্বারে আমি নিতাম না ইচ্ছা অয়। কারণ এতে তুমাতান মন খারাপ অইবো। অয়, অয়, ঠিক আছে, ঠিক আছে। তাইনরে নিও না, তাইনরে না নিয়া তুমার আম্মারে লইয়া যাইও। ও কিতা বলে? আমি তো একটু পরীক্ষা করলাম, দেখলাম যে তুমি আমার আব্বারে হাছা কিতা মন থাকি ভালা পাও নি। আমার আব্বারে তো লাগে তুমি আর ভালা পাও না, ইখান উচিত না, উচিত নায়। তুমার কথাও আছিল, অখন কইতায় আছলা, ঠিক আছে, ই কিতা কও, তুমি আমার আব্বা, তুমার আব্বা কিতা, আমার আব্বা কিতা, তুমি তানরে লইয়া যাইবায়। তুমি ইখান না কইয়া কিতা কইরায়? খালি আম্মারে লইয়া যাইবায়। আমি গেলে আমার আব্বারেও লইয়া যাইমু, আম্মারে নাও নিতাম পারি, কারণ আম্মা অইলে কি মহিলা, তাইন ঘরো থাকবা। আচ্ছা, ঠিক আছে, তুমি যেটা ভালা মনো করো, তুমি ওটাউ করো। ইনো তো আমি কিচ্ছু মাততে পারতাম না। ওকে, মাতার দরকার নাই, উঠি যাই, বাক্কা সময় দিলাম, আর বাড়িত যাই, গিয়া দেখি কিতা করা যায় ব্যবস্থা। আচ্ছা, ঠিক আছে। তুমি কিতা করবা? তাহলে একটু আটি না এখানে, আও না। না তো, আচ্ছা। নিজর গন্ধ নিজে সহ্য করতাম পারলাম না, মানষে সহ্য করতাম পারলাম না। কিতা মদরিছ ভাই, কিতা খবর? ভালা আছো নি? আর ভালা কিলা থাকি, দারুণ গ্যাস্ট্রিকে মারলো আমারে। ও, সব সময় দেখি তুকি মাথাত দিয়া চক্কর দেও, কিন্তু মসজিদের ধারে কাছে তুমারে দেখি না। কিলা দেখতায় রে ভাই, কিলা দেখতায়, দারুণ গ্যাস্ট্রিকে। কাপড় ঠিক রাখতাম পারি না রে ভাই। হ্যাঁ। ও দেখো। হ্যাঁ? হয়, হয়, ইলা অইলে চলবায় কেমনে? তুমি চলরায় কিলা? আর কিলা চলমু রে ভাই? ও আল্লাহ, চলরাম। এরে ডাক্তর এগু বাদ দিরাম না। মনে অইলা এখন ডাক্তর গুলিয়া খাইলাইতাম। খাইলিলে মনে হয় কমি যিবো। কত বনাজি, কত ডাক্তরি, কত মুল্লাকি করলাম রে ভাই রে। ইতা কিতা? ভাই রে, কমে না। কুনটায় কাম অয় না নি? কাম অয় না রে ভাই, হ্যাঁ? কাম অয় না, কাম অয় না। পেট ভরি পানি খাও নি, বেন্তু বেলা? আল্লাহ, পানি খাই নি মানে, পানির টেপ লাগাইয়া খাই, এর বাদে রে ভাই, এর বাদে মসজিদর কথা কইরা, এর আবার নজু টিকে না। মিনিটো রাশিয়া যেলা ইউক্রেনো হামলা অয়, বম্বিং ওলা অই যায় রে ভাই। আর আমার কান্দাত তুবাইলে লাগে না রে, আমি মনে হয় গোসল বুড় করি না। আমি এক তিনবার দিনো গোসল করি, কিন্তু দারুণ গ্যাস্ট্রিকে, হ্যাঁ, গ্যাস্ট্রিকে আমারে খাইলো রে ভাই, খাইলো। ওরে ও ভাই, তুমার কান্দাত ভাই আমি বুঝতাম পারছি। ও মিনিটে কয়খান ফুটাইলায়। ইয়া আল্লাহ, তুমি বালা ডাক্তর উক্তর দেখাও। আর কইও না রে ভাই, কইও না, তুমি কান্দাত আওয়ায় বুঝতায় পাররায় আমি কিতা। অইলে দূরইতা কিন্তু মানষে আমার বদনাম, বদনামে আমার পিছ ছাড়ে না। ডাক্তর কইরা, কত ডাক্তর দেখাইরাম, কত মুল্লা, কবিরাজি, বনাজি, আমার না কি বেমারটা যে অইছে আমার, বুঝছো নি? এখন আর মদরিছ ভাই, হ্যাঁ? তে তুমি যাও, আমি যাইগি, আমি আর টিকতাম পারিয়ার না। ওই রে ভাই, যাও। আর হুনো, আতর উতর লাগাইয়া চলিও। আচ্ছা রে ভাই, ইতা আতরেও কাম আইতো না। যাওগি, যাওগি রে ভাই, যাওগি। বেজার অইও না রে ময়না, আমার এক রোগ অই গেছে, কিতা করবা? গ্যাস্ট্রিক, দারুণ গ্যাস্ট্রিকে আমারে দেরাম ঘর ছাড়া থাকির, বাড়ি ছাড়া, বাড়ি ছাড়া থাকির, গাঁও ছাড়া, গাঁও ছাড়া থাকির, দেশ ছাড়া, দেশ ছাড়া থাকির, দুনিয়াই ছাড়া কর, কর, কর। বুঝছস নি মুরাদ? কাইল তো এক বিপদর মাঝে পড়ি গেছলাম রে ভাই। অউ যে মদরিছ চাচা, তাইন যাইরা আমার আগেদি, আমি খেয়াল করছি না। হাতারি রাস্তা তনে উঠিয়াও দেখি চাচা, আর খেসিয়া আগুয়াইরাম। আগুয়াইতাম কিতা রে ভাই, বাদে তো গন্ধর ঠেলা, ঠাস, ঠুস, ঠুস, ঠাস। এখন শব্দর লাগি আর গন্ধর ঠেলায় পিছেদি আর থাকতাম পারছি না, জানে কইছিল অনো বমি করি দিতাম। কিলা বিপদ জানোস নি? যেলা মনো কর বড় অউ 16 চাক্কার গাড়ি গেলে পিছেদি চাইর চাক্কার পিকআপ পড়লে যেলা বেশাবো পড়ে, এর চাইতে বড় বেশাবো পড়ি গেছলাম আমি। আল্লায় বাঁচাইছইন। ও বা ফুরুত ভাই, আমি বুঝলাম না, জীবনে যেতা নায় অতা বেটার বেমার। বেটা কিতা ডাক্তর দেখাইন না নি? আর গাঁওতলা মানষে হুনছি যে মাতামাতি করইন বেটারে লইয়া। যত মাতুক না কেনে, বেটার ডাক্তর দেখাইলেও কাম অইতো না। বেটার পেটর মাঝে মনো কয় অউ পচা ডাস্টবিন অই গেছে, ডাস্টবিন। আর নইলে অত পচা পচা গন্ধ আয় কেনে? মানষেও তো বাদে, আমরাও তো বাদি না, কিন্তু আমরা বাতাস বন্ধ করিয়া থই দেই, হ্যাঁ? আর ইতা তো কম দিন ধরি নায় ভাই, পাক্কা কত, মনো কয় এক মাস অই যায়। কি এক মাস? তে তুই জানোস না, বহুত দিন ধরি। আমি হুনছি তো, মানষে মাতামাতি করে। আর ই বেটার বুঝছো নি বা, শরম হায়া কুন্তা নাই, খুলা মাঠে দি আটি আটি যার, বুঝছো নি, ইতা বোম ব্লাস্ট করি করি, কুনু শরম হায়া নাই। না, না, আমি তো চিন্তা কররাম আরো খান। অউ যে আমরার বক্কর ভাই, মদরিছ চাচার ফুয়া, তাইন যদি কুনু সময় ভাগ্যক্রমে একটা বালা সম্বন্ধ আনতো চায়, তান গেছে দিবো কিলা? কেউ ফুড়ি দিবো নি কছাই? কইবো রে বাবা, তুমার বাপ অইছইন ফাদুরা, ফাদুরা বেটার ফুয়ার গেছে আমার ফুড়ি বিয়া দিলাইমু নি? ইতা তো মান ইজ্জত লইয়া আরো টান দিবো বে, হ্যাঁ? অইছে রে বা, বাদ দেও। বেটার মাত মাতিয়া, পরার মাত মাতিয়া বেকার সময় লস করি লাভ নাই। মাগরিবর অক্ত অই যার, আও বাড়িত যাই, উঠো। অয় যাই। আও। না, সময় লস তো বড় কথা না, বড় কথা অইছে, চাচারে যদি বালা ডাক্তর বাক্তর দেখাইতা, অউ বক্কর ভাইও তো মনো কয় ডাক্তর বাক্তর দেখাইলে কমি গেলো। শেষ, সারা দুনিয়ায় খাইলিছে। ইস! হ্যাঁ, হায় রে গ্যাস্ট্রিক। গ্যাস্ট্রিক কিতা কইতা হো? আর কইবার দিলায় নি? তুমি বালা একটা ডাক্তর দেখাও। হ্যাঁ, ডাক্তর গুলিয়া খাইলিতে অইবো। কত ডাক্তর দেখাইলাম, রোগ পায় না ডাক্তরে। কত ঔষধ বড়ি খাইলাম আমি, কাম আইলো না, তে কিতা করতাম? আর কত? ফুয়াইগুরে বিয়া দিতে অইবো না নি? তুমারও তো বিয়ার মাত লইয়া যদি ফাটানি অয়, তে তো কিতা করো? বিয়া আরো ভাঙ্গি যায়। ফুয়ার কিতা বিয়া লাগাই দিছো নি? তে কিতা করতাম? আমার মনে মনে ফুড়ি এগু দেখিয়া থইছি। হায় রে কপাল রে, তুমি দেখি আমারে কইলায় না কিচ্ছু। কিলা কইতাম? আমি গিয়া দেখতাম না নি? কেনে? তুমি গিয়া দেখতায় আর বিয়া ভাঙ্গিলতায় না নি? আমি নিজর বাপ অইয়া বিয়া ভাঙমু নি? আমি বা বিয়া ভাঙমু নি কুনু? জি না, আপনে নায়, আপনার অউ গন্ধে ভাঙবো। ও, তা অবশ্য ঠিক। তে অখন কিতা করতাম? আমারে এক কাম করো, নির্বাসন দিলাও, নির্বাসন দিলাও। নির্বাসো যাওয়া লাগতো নায়। হুনো, আমি বনাজি একটা ঔষধ আনছি, অগু খাও, দেখবায় এমনেউ কমি যিবো। হ্যাঁ? কিতা? বনাজি কিতা? অতা ফাদর পাতা নি? না রে সোনা, আমি খাইতাম না। আরো কত জনে কইলো, রসুনর খরা খাইলে কমি যাইবো। আস্তা রসুনও খাইলে, কইলো লং দুইটা খাইলে গ্যাস্ট্রিক শেষ। লং খাইতে খাইতে লং আগা আগলা অইলে গ্যাস্ট্রিক তো হবে না। আচ্ছা, ফুয়ার বিয়া কুনানো লাগাইলায়? লাগাইতাম আর পারলাম নি, তুমারও তো গবেষণা করতে করতে আমি শেষ। না, না, বিয়া এখান মাথাত দিয়ালে খালি অউ এক গন্ধর মাত, গন্ধর মাত। লাগাইছি যে জাগানো, তুমি যাইবায় এমনেউ, চিন্তা করিও না, তুমারে থইয়া যাইতাম না, তুমারে লইয়াউ যাইমু। আচ্ছা, আচ্ছা। আও ঘরো। না, না, অখন আর ঘরো যাইরাম না। ঘরো গেলে মশা একটাও রইতা না, সবটিন বারই যাইবা। অউ বাতাসে বাতাসে গিয়া, আই অউ চক্কর খান দিয়া, পরে আর বারইতাম না, নাইলে আস্তা ঘর গন্ধ অইযিবো। আচ্ছা, যাও। বাতাসর জিনিস বাতাসে উড়াইয়া দিলে। তোমার বাতাসও যাও। যাই, যাও শান্তা। কত কত ডাক্তর দেখাইলাম, রোগ হয় না ডাক্তরে। আমি ঔষধ বড়ি খাইলাম কত। ও, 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 পেটর বিষে ধরছে গো মরে। কি করি বেটা ডাক্তরে আমার পরাণ যায়। পেটর বিষে ইজ্জত যায় রে। আহ! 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 আব্বা। হ্যাঁ? হ্যাঁ। কিতা রে পুত? না, কই, ইনো কিতা কররা? আর কইস না রে পুত। পেটর বেদনায় ধরি দিছিল। আরো বন্য বই গেছলাম। ইও কিতা, অউ যে ডাক্তরে যে ঔষধ দিল, আব্বা, ইতা ঔষধে কাম অয় না নি? আরে পুত, লাভ অর না, লাভ অর না। লাভ অর না রে পুত। ওহো। পেট এটা ফুলিয়া ডেগ অই যায়। ওহ। আর খালি পারমাণবিক বোমা বারয় করে দিয়া রে পুত। ওহো, ইতার লাগি আব্বা মান সম্মান লইয়া একটা টানাটানি। এলাকার মানষেও ই জিনিসটা লইয়া আলোচনা করের। এখন কিতা যে করতাম, তুকাইয়া পাইরাম না। আম্মায় আপনার লগে কুনতা মাতছিলা নি? হ্যাঁ, কোন বিষয়ে? না, কইরাম, ইরন চাচা যেনে, তারার লগে তো আমরার পূর্বপুরুষর একটা কুটুমিতা আছিল। এখন নয়া করি আর একটা কুটুমিতা করা যায় না নি? হ্যাঁ, ইরনর লগে আবার নয়া করি কিতা কুটুমিতা করতাম? হে অত দুনিয়াইত নাই ও ফুত। ঘুরাইয়া ফেসাইয়া না কইয়া সুজা সুজি ক, আফর পেটর অবস্থা বালা। আব্বা, আম্মায়রে কইছলাম, আম্মায় আপনারে কইতা, আম্মায় যেহেতু আপনারে কুনতা কইছইন না, তখন আমি অখানউ কইতাম চাইরাম যে, অউ যে ইরন চাচার ফুড়ি নানি, সাদিয়ারে আমরার ঘরো আনিলাইন না কেনে আপনার ফুয়ার বউ বানাইয়া? হ্যাঁ? ই কিতা কও? সাদিয়ারে বউ বানাইয়া আনিতাম, ইরনর ফুড়ি? জি অয়। ও ফুত, ই ঘরো তো রে ফুত, আমার কুনু পাওয়ার চলে না। যা পাওয়ার অইলো তুমার মার, কারণ তুমি জানো তো, তুমার বাপর এক বেমার অইগেছে, আটতে বইতে গ্যাসে ছাতায়, দারুণ গ্যাস্ট্রিকে দেখরাম আমারে ঘর ছাড়া করি। আমি কুচ্ছু মাতাত গেলে বিচারে ওলা খা খা বাঘর লাখান আমার বুকর উপরে মাতে, আর খালি কয়, "ঘর থাকিন বারো, ঘর থাকিন বারো।" ও আব্বা, দেরি করি, আপনে মাতিয়া ওটা ফাইনাল করউক্কা। আমি আই ঘর থাকি। ও আম্মা, আম্মা, হ্যাঁ। ও আম্মা। আমি বুঝছি, আমি বুঝছি গেছে গি। আমি বুঝিলিছি রে ফুত, তুমি নু বাইতা পারে না, গন্ধে ঠিকতা পারে না, কিতা করমু? পেটর বেদনায় ধরছে গো। কিতা? ফুয়ারে কিতা কইয়া বিদায় দিলে? ও, এরে, ফুয়ায় বুলে বিয়া করতো। হ্যাঁ। ওই যে ইরনর ফুড়ি, হ্যাঁ, হ্যাঁ। সাদিয়ারে। অখন অখানতা আগ বাড়াইলো, কারণ আমি তো ই সমাজো গিয়া বইয়া মাততাম পারতাম না, কারণ তুমিও যাইবা নি, তারা কইবা তুমার ফুয়ার বিয়া ভাঙ্গি দিবার লাগি। হ্যাঁ। দূর, দূর, কুনতা মাতা না। আমি ইচ্ছা করি করলাম নি, দারুণ গ্যাস্ট্রিকর বেদনায়, গ্যাস্ট্রিকর বেদনায়। আজকে দেখি আরো গন্ধ বাড়ি গেল। আরে, কি করিবে ডাক্তরে? বেদনায় পরাণ যায়, গ্যাস্ট্রিকর বেদনায় পরাণ যায় রে। করো রে, ঠিকঠাকই করো। করো তুমরা, করো গো হেলেনা বেগম, তুমার মনে যাহা লয়, আমার গায়ে যত দুঃখ সয়। করো বন্ধু, মনে তুমার আইতাম পারিনি ঘরো। না, না, একটু পরে আও। একটু পরে ভুলে যাইতাম। জানো না বই। শান্তি। কত সময় লাগি? হুন রে ভাই, আমার বিয়াত আমার বান্ধবী বন্ধু বান্ধব যারা আছে, আমি কেউরে দাওয়াত দিতাম না। তুই তোর বন্ধু বান্ধব যারা আছে, সবাইরে দাওয়াত দিবে আমার বিয়াত। কেনে? তুমার বন্ধু বান্ধবরে কেনে দাওয়াত দিতায় না? কেনে কইতাম না, তুই তো জানোস আমার হউরর একটা সমস্যা। এরলাগি আমি চাইরাম না আমার বন্ধু বান্ধবী বা যারা আছে এরারে দাওয়াত দিলে এরা যদি আইয়া আবার আমারে শরম দে, আস্তা জীবন আমারে আটবার কুটা দিবো। তুমি দাওয়াত দিতায় না, তুমার শরম, আর আমি যিন দেই, তে আমার বন্ধু বান্ধব আইবা, আমার একটা শরম আছে না নি? কেন অবশ্য ঠিক আছে, দূর যা, কেউরে দাওয়াত দেওয়া লাগতো নায়, বাদ দে। কেউরে দাওয়াত দিলে না, বিয়াত মজা অইবো কিতা? তে আচ্ছা, দেবা এক কাম করো, ইখানো বাদ দিলাও, ইখানো বিয়ার কাম নাই। এই, ইখানো বাদ দিতাম কেনে রে? আমি কিতা আমার হউরে দিতে ইখানো কিতা বিয়া বইরাম নি? আমি তো আমার তাইনর লাগি বিয়া বইয়ার লাগি রাজি অইছি। দূর যা, বাদ দে ইখান। দরকার না, কেউরে দাওয়াত দেওয়ার দরকার না, আমরা আমরা মজা। এরে হুনো, বিয়া তো সবটা ঠিকঠাক অইগেছে, এখন তারার একটা শর্ত আছে। ও, শর্ত কও না তে। শর্ত অইলো গিয়া তুমি সেন্টারো যাইতায় পারতায় নায়। আচ্ছা, যাইতাম না। কিতা কইছে? সেন্টারো তুমি যাইতায় পারতায় নায়। হ্যাঁ? আমার ফুয়ার বিয়া অথচ আমি সেন্টারো যাইতাম পারতাম না। তার মানে কিতা? কিতা? তে তো বিয়া বন্ধ। বন্ধ বিয়া। কেনে? তুমার গন্ধর লাগি কিতা বিয়া বন্ধ অইযিতো নি? না, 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 না। তা অবশ্য ঠিক। তোমার গো, তোমার এমন হালত আর এমন অবস্থা, তোমার এই গন্ধ, আচ্ছা। গন্ধর কারণে আমি আমার নাক চাই ফালাই দিছি। ছি, ছি, আচ্ছা, হুনো, এক কাম করো রে, বিশেষ অনুরোধ করলাম। আমি সেন্টারো না গেলে মানষে নু তোমারে খারাপ কইবো। এক কাম করো, যেন প্রেজেন্ট উজেন্ট লেখে যে রুম একটা নাই, ওই যে সেন্টারো বিয়া অইবো, ওগুলো দিলে, ও চেয়ার, যে চেয়ারর খড়গালা দিলে বা জানালা মুখা হবায় যাইবো গি বাতাস। এর বাদেও যাইতা, ছি, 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 তার বাদেও মানে ই বেমারটা তোমার ছাড়তো নায়, নানি? আমি ইচ্ছা করিনি গো। দারুণ গ্যাস্ট্রিকে। এক কাম করো, ই হুদার কানো অত মাত না মাতিয়া নানি। আর ই জানালা কান্দাত না বওয়া থাকি, তুমি এক কাম করো, তুমি ঘরো থাকো, তুমি বিয়াত যাওয়ার দরকার নাই। যেছা যদি জিকায়, তে কইবো কিতা জানো নি? কইবো, "আমার জামাই তো গ্যাস্ট্রিকর বেমারি।" কি বেমারে পাইলো গো মোরে, আত্মীয় স্বজন বন্ধু বান্ধবে দূর দূর সে সে করে। এরে, ও গ্যাস্ট্রিকর কারণে কিতা আমি বিয়াত যাইতাম না নানি? গ্যাস্ট্রিক তো বড় কথা নায়, বড় কথা অইলো গিয়া মানুষ আইবো সেন্টারো বিয়াত ফুর্তি করতো করিয়া, তোমার ই শব্দ দূষণ, বায়ু দূষণর কারণে মানুষ আরো বেমার পড়ি যিবো। হ্যাঁ? তা অবশ্য ঠিক কইছো। মানুষ সেন্টারো আইবো, ফায় ফুর্তি করতো, বিয়া শাদি খাইতো। আর আমার যদি নি শব্দ দূষণ, বায়ু দূষণ হুনে, তে তো মানুষ সেন্টারো একজনও থাকতো না, সব নাক ডিফা দিয়া ভাগবো। আর কিতা করমু? দরকার লাগে আমি সেন্টারো যাইতাম না, ঘরো থাকমু। আমি নু গ্যাস্ট্রিক বেমারি। এর লাগি কইরাম, আমি হুদার কানো কা তোমার ইতা বেমার আজার লইয়া না গিয়া, ঘরো বই থাকো, ফুয়ার বউ আইলে এমনেও ঘরো দেখবায় নে। হ্যাঁ? ও মা। হ্যাঁ? আইছি। সেন্টারো যাইবার লাগি যে গাড়ি গুড়ি কইছলা। হ্যাঁ। ইতা সবতা কইয়া আইছি, বন্ধু বান্ধব সবরেও দাওয়াত দিলাইছি। আমিও রে বাবা, আমার কাম আটাই গেছি। আমিও তোমার, আহা, ওখান আগে যে তোমার বাপর কথা, তোমার বাপে কইছইন তাইন সেন্টারো যাইতা নায়। বুঝাইছি? আব্বা না গেলে অইবো কিলা? ইয়ে মাবুদ, তুমি লাগে রে বাবা বুঝো না, তোমার বাপ অইলা গ্যাস্ট্রিক বেমারি। আচ্ছা বুঝছি, ইখানোর লাগি তারা যে অবজেকশন আনছিল, হ্যাঁ। আমি তারার লগে মাতছি। মাতিয়া উতিয়া না নি, একবারে সব ফাইনাল করি আইছি। আমার আব্বা যাইবা, সেন্টারো যাইতে অইবো। ও আব্বা, খাইবা নে বিয়া? তুমিও যাইবা সেন্টারো, কারণ সবতার শেষ কথা, তুমি বাপ যদি না থাকো, মা না থাকো, তে আমারে দোয়া করবো কে? এর লাগি অইলো গি আমার দোয়ার দরকার। হুনো রে পুত, আমি তোমারে কই, মনোযোগ দিয়া হুনো, দোয়া তো রে পুত অন থাকিও করা যায়, সেন্টারো গিয়া করা যায়। তুমি তাইন তো কইয়া ঘরো আইবা, আমি চাই না। আমার সমস্যার কারণে, আমার সমস্যার কারণে বিয়াত কুনু ধরনর যায় ঝামেলা অউক, ইখান আমি চাই না। এক কাম করো, তুমি তাইন সেন্টারো যাওগি, তোমার হউর বাড়ির মানষে যদি আমারে তুকায়, তুমি কইও উঠিয়া যে আব্বার হঠাৎ করি শরীর খারাপ করি দিছে, আইতা পারছইন না, কইয়া বাড়ি নিবা, তুমিও কইবা। এর বাদে দুইজন যখন বাড়িত আইবা, আমি অনো দোয়া করমু দুইজনরে, দুই আত তুলিয়া একবারে মন থাকি দোয়া করমু। আর আমি তো তোমার কার লাগি দোয়া করতাম না, তো করতাম কার লাগি? অইলে রে পুত, আমি সেন্টারো যাইতাম না, কারণ আমি নু গ্যাস্ট্রিক বেমারি।